อ่ะบทที่6 Part B นะคะ Lesson B เรื่องของ Sleep นะคะ Sleep helps you think and remember information better. Studies show a 20-minute nap during the day can also improve your mood and memory นะคะถ้าพูดถึงเรื่องการนอนนะคะบอกว่าการนอนจะช่วยให้เรามีความจำนะคะที่ดีขึ้นจากการศึกษาเพราะว่าเราแค่งีบแบบ20นาทีในระหว่างวันจะช่วยให้เรานะคะมีอารมณ์แล้วก็ความจำที่ดีขึ้นนะคะทีนี้ก็บอกว่า review the meaning in the words in blue with your starter circle C A or B to complete the sentences with yourselves นะคะนักศึกษาตอบคำถามที่เป็นข้อมูลของนักศึกษาเองนะคะว่าเราเป็นแบบนี้หรือเปล่ามาดูคำศัพท์กันก่อนนะคะคำศัพท์นะคะก็มีคำว่า asleepกับ awake เป็นคำตรงกันข้ามหลับกับตื่น fall asleep นะคะกับ wake up ง่วงนอนกับตื่นนอนอันนี้ง่วงนอนทั้งง่วงนอน go to bed and stay up late นะคะเข้านอนกับนอนดึก get up กับ stay in bed ตื่นนอนกับนอนอยู่บนเตียงนะคะทีนี้พอรู้ความหมายกันแล้วเราก็มาทำกันนะคะ I usually every nightนักศึกษาทำอะไรทุกคืนคะ Go to bed at 10 or 11เข้านอนตอน4ทุ่มหรือ5ทุ่มนะคะ Stay up late นอนดึกก็คือหลังเที่ยงคืนเที่ยงคืนหรือหลังจากนั้น In bed I เวลานักศึกษาอยู่บนเตียง Fall asleep quickly or am awake for a long time นักศึกษาเข้านอนว่างนอนแบบรวดเร็วเลยหรือว่าตื่นอยู่สักพักหนึ่งนะคะค่อยหลับ I wake up at night นะคะนักศึกษาตื่นตอนกลางคืน hardly ever แทบจะไม่เคยตื่นตอนกลางคืนหรือว่า often wake up at night หรือตื่นตอนกลางคืนบ่อยๆ in the morning I usually ในตอนเช้านักศึกษาปกติแล้วก็ get up from bed quite away ก็คือตื่นจากลุกจากเตียงทันทีหรือว่า stay in bed for a while หรือว่านอนอยู่บนเตียงสักพักนึงแช่อยู่อย่างนั้นก่อนแล้วค่อยลุกเป็นแบบไหนคะอันนี้ก็นักศึกษาฝึกพูดตามนะคะ I usually stay up late every night ปกติแล้วฉันนอนดึกทุกคืน Really? When do you go to bed? เธอเข้านอนตอนกี่โมง? At midnight ตอนเที่ยงคืนนักศึกษาฝึกฟังนะคะพูดถึง Look at the three sleep problems below Do you know anyone with these problems?Tell a partner นะคะดูปัญหาการนอน3รูปแบบแล้วเธอรู้จักใครที่มีปัญหาการนอนแบบนี้หรือเปล่านะคะ Some people can sleep บางคนก็นอนเป็นโรคนอนไม่หลับ Have nightmare bad dreams นะคะก็คือเป็นคนที่นอนฝันร้ายหรือ bad dream นะคะ Are sleepwalkers sleepwalker หมายถึง they wake up at night and do things but they are asleep นะคะก็คือคนที่นอนละเมอนั่นเองบางคนเป็นคนนอนละเมอพวกที่ตื่นกลางดึกทำนู่นทำนี่แต่ก็ยังหลับอยู่นั่นเขาเรียกว่าคนละเมอนะคะ listening listen for just listen to a news program about woman named Mary what is her problem นะคะมาฟังข่าวที่เกิดจากเรื่องจริงนะคะเกี่ยวกับแมรี่นะคะว่าเกิดอะไรขึ้นกับแมรี่ก็มี3ช้อยนะคะหลังจากฟังเราก็จะมาเลือกกันว่าแมรี่เป็นอะไร A has a nightmares Bis a sleepwalker C can sleep นะคะฝันร้ายหรือนอนละเมอหรือเป็นคนนอนไม่หลับกันแน่นะคะเราจะมาฟังกันนะคะ Welcome back to True Stories And now before we say good night this next story is a really strange one Mary GageA painter and art history teacher had a very interesting night last night. Mary went for a drive. Welcome back to True Stories. And now, before we say good night, this next story is a really strange one.Mary Gage, a painter and art history teacher, had a very interesting night last night. Mary went for a drive last night. She drove from her home
to a town nearby. And she did this while she was asleep. What exactly happened? Well, Mary and her husband went to bed at 10 o'clock. Hours later, in the middle of the night, Mary's husband woke up when he heard the car start. He saw Mary driving away, and he called Mary's name, but she didn't hear him. Something wasn't right, so he called the police. A few minutes later, the police found Mary in a store, trying to buy ice cream. The police officers woke Mary up and drove her home. ทีนี้ให้นักศึกษาฟังอีกหนึ่งแล้วก็เรียงเหตุการณ์นะคะว่าเหตุการณ์ไหนเกิดขึ้นก่อนนะคะ Mary went to bed at 10 o'clock or she tried to buy ice cream หรือ the police drove Mary home she drove away she got up later that night and the police woke her up นะคะนักศึกษาก็มาเรียงนะคะว่า Maryเหตุการณ์เรียงลำดับเหตุการณ์ไหนเกิดขึ้นก่อนหลังมี6เหตุการณ์นะคะฟังอีกครั้งหนึ่งแล้วก็มาเรียง1 2 3 4 5 6ว่าไหนเกิดก่อนเกิดหลัง Welcome back to True Stories And now before we say good night this next story is a really strange one Mary Gage a painter and art history teacherhad a very interesting night last night. Mary went for a drive last night. She drove from her home to a town nearby. And she did this while she was asleep. What exactly happened? Well, Mary and her husband went to bed at 10 o'clock. Hours later, in the middle of the night,Mary's husband woke up when he heard the car start. He saw Mary driving away, and he called Mary's name. But she didn't hear him. Something wasn't right, so he called the police. A few minutes later, the police found Mary in a store, trying to buy ice cream.The police officers woke Mary up and drove her home. มาดูนะคะอันไหนเกิดก่อนเกิดหลังก็แมรี่เข้านอนตอน4 ทุ่มแล้วเธอก็ตื่นกลางดึกแล้วก็ขับรถออกไปเสร็จแล้วก็ไปซื้อไอศกรีมนะคะตำรวจก็ไปปลุกก็พากลับบ้านเขาถามว่าแมรี่เป็นอะไร How what caused Mary's problem choose possible answer explain it to a partner เดาซิว่าแมรี่เป็นอะไรนะคะ worried about something was hungry has a nightmare my idea นะคะเพื่อสาอันนี้เขาให้มา3ช้อยกังวลเกี่ยวกับบางสิ่งบางอย่างหิวหรือว่าฝันร้ายหรือว่าความคิดของนักศึกษาอื่นๆอีกที่ไม่เขาไม่ได้เสนอมานะคะถ้าเป็นอาจารย์อาจารย์ว่าเขาหิวอะค่ะหาซื้อตื่นมาซื้อไอติมยังไม่รู้ตัวreading a sardine sleep นะคะมาอ่านรูปแบบการมาอ่านการศึกษาวิจัยเกี่ยวกับรูปแบบการนอนนะคะA man read special sensor in a sleep sardine นะคะผู้ชายคนนี้เขาใส่เซ็นเซอร์นะคะเพื่อศึกษารูปแบบการนอนของสมองนะคะเดี๋ยวเราจะมาถอดบทเรียนกันอ่านทีละประโยคกัน is 3:30 in the morning tomorrow is a busy day you went to bed at 10 o'clockYou need to get up at 6 o'clock in the morning. But you woke up in the middle of the night and you can't fall asleep again. Why can't you sleep? There may be a surprise answer. Dr. Thomas Ray did some research on sleep. Dr. Thomas Ray, during the winter,
he put people in a room with no artificial light. There was no light from lamps, TVs, or computer. Then, during the night, he studied the people's sleep patterns. What happened? The people went to bed, but they didn't fall asleep right away. Most were awake for 2 hours. Next, the people slept for 4 to 5 hours. Then, they woke up and they stayed awake and were active for 1 to 3 hours. Finally, the people slept again for 4 to 5 hours. Dr. Ray discovered a new sleep pattern. But maybe it's not new. In the past, before we recognized, perhaps people slept this way. Nowadays, we sleep in a different way. So, the next time you wake up in the middle of the night and can't sleep, relax. Your sleep patterns may be normal after all. นะคะเขาพูดถึงรูปแบบการนอนนะคะบอกว่าถ้าเธอต้องถ้าเธอเข้านอนตอน 3:30 แล้วต้องตื่น 10 โมงเช้าแล้วไปทำงานตอน 6 โมงตรงนะคะแล้วเธอก็ตื่นกลางดึกเป็นคนที่นอนตื่นกลางดึกด้วยนะคะแล้วก็นอนไม่หลับอีกเลยทำไมถึงนอนไม่หลับนะคะดร.เทอร์มาได้ทำการวิจัยเกี่ยวกับรูปแบบการนอนโดยเอาในหน้าหนาวเอาคนเข้าไปไว้ในห้องนะคะโดยที่ไม่มีไฟฟ้าไม่มีไฟทีวีไม่มีทีวีไม่มีคอมพิวเตอร์นะคะไม่มีโคมไฟอะไรเงี้ยนะคะแล้วก็มาศึกษารูปแบบการนอนนะคะเขาบอกว่าจากผลการวิจัยเพราะว่าเราจะตื่นอยู่2 ชั่วโมงจากนั้นเราก็จะหลับไป 4-5 ชั่วโมงแล้วเราก็จะตื่นมาอีกทีนึงเราก็จะสดชื่นอยู่3ชั่วโมงแล้วก็มาง่วงอีกที 4-5 ชั่วโมงนะง่วงหลับไปอีกต่อไปอีก 4-5 ชั่วโมงเนี่ยก็คือรูปแบบที่ดร.เวย์คิดว่ามันเป็นรูปแบบใหม่ในการนอนแต่อาจจะไม่ใหม่ก็ได้นะคะดร.เวย์บอกว่าในอดีตนะคะเพราะว่าเขาจำลองเหตุการณ์เหมือนในอดีตคนสมัยก่อนก็อาจจะนอนแบบนี้ก็ได้นะคะดังนั้นถ้าต่อไปเรานอนไม่หลับก็ให้ดีแลกพักผ่อนรูปแบบการนอนของเราก็อาจจะเข้าสู่สภาวะปกติก็คือไม่ตื่นกลางดึกก็ได้นะคะมาดูคำศัพท์ตัวเล็กๆที่เขาให้มาคำว่าThe middle of the night ก็คือกลางดึกนะคะกลางดึกก็หมายถึง2:00 ถึง 4:00 นั่นเอง Sleep pattern ก็คือรูปแบบการนอนที่เกิดขึ้นซ้ำๆหรือเกิดขึ้นเป็นประจำนั่นเองนะคะนี่นะคะมันมีศัพท์2ตัวนี้ค่ะ middle of the night แล้วก็คำว่า sleep pattern นะคะนี่คือคำแปลของศัพท์2ตัวนี้ทีนี้มาดูคำถาม How many hours do you sleep each night ปกติแล้วนักศึกษานอนกี่ชั่วโมงนะคะต่อคืน What do you do when you can't sleep นะคะรักษาทำอะไรทั้งสานอนไม่หลับนะคะ What's the main point of the article ประเด็นหลักของบทความคืออะไรนะคะบอกว่า Today people have healthier sleep pattern ทุกวันนี้นะคะผู้คนมีรูปแบบการนอนที่ดีต่อสุขภาพ Waking up at night is not good for you ตื่นนอนกลางดึกไม่ดีต่อสุขภาพไม่ดีต่อเรา It's normal to wake up at night เป็นเรื่องปกติที่เราจะตื่นกลางดึกหรือsleep research has a lot of problems นะคะการวิจัยการนอนหลับมีปัญหาหลากหลายรูปแบบดังนั้นที่เราพบก็คือเรื่องของการนอนที่มีปัญหาหลากหลายรูปแบบนะคะทีนี้มารีวิวกันนะคะถามว่าปกติเราจะตื่นอยู่กี่ชั่วโมงก็คือ2ชั่วโมงแล้วนอนอีกกี่ชั่วโมง 4-5 ชั่วโมงแล้วมาสดชื่นอีกกี่ชั่วโมงก็คือ 1-3 ชั่วโมงแล้วเราก็ง่วงอีกทีตอนกี่ชั่วโมงก็ 4-5 ชั่วโมงนะคะอันนี้เขาก็ถามนะคะ What do you think of the pattern described in the article Is it healthy? Why or why not?What will Dr. Ray say? Are you sleep pattern healthy? Why or why not? นักศึกษาคิดว่าบทความในรูปแบบการนอนที่อธิบายไว้เนี่ยมีดีต่อสุขภาพไหมทำไมถ้าใช่ทำไมถ้าไม่ใช่ทำไมนะดร.เวย์นะคะจะว่ายังไงนะคะพูดถึงรูปแบบการนอนนักดร.เวย์ได้พูดถึงรูปแบบการนอนที่ดีต่อสุขภาพหรือเปล่านะคะอันนี้ก็ไม่ต้องตอบก็ได้นะคะ
มาดูแกรมมาเรานะคะเราจะพูดถึงคำถามที่เป็น past tense นะคะโดยการใช้ did ที่เป็นคำถาม yes no question did ตามด้วยประธานตามด้วย verb ช่องที่1 นะคะตามด้วยคำที่บ่งบอกอดีตอย่างเช่น did you stay up late last night เมื่อคืนนอนดึกไหม yes I did ถ้าไม่ใช่ก็ no I didn't แล้วก็เปลี่ยนรูปประธาน did he stay up late last night yes he did no he didn't didThey stay up late last night. Yes, they did. No, they didn't. ทีนี้ถ้าเกิดมีคำถามที่ต้องการรายละเอียดมากขึ้นก็ใส่ WH ไปข้างหน้า did แค่นั้นเองนะคะเพิ่มไปไว้ข้างหน้านะคะเป็น What did you study? นะคะนักศึกษาอ่านไม่ใช่ when สิ when did you study? นักศึกษาอ่านหนังสือตอนกี่โมง I studied last night. เมื่อคืนนี้ When did he, she study? เธออ่านหนังสือเมื่อไหร่ก็คือชีสตาร์ดิลาไซเมื่อคืนนี้นะคะ What did you get up นักศึกษาตื่นตอนกี่โมง I got up at 7 o'clock ฉันตื่นนอนตอน7โมงนะคะหรือ What happened to you เกิดอะไรขึ้น I woke up late this morning เมื่อเช้านี้ฉันนอนตื่นสายนะคะนักศึกษาสังเกตเขาใช้เป็น verb ช่อง2หมดเลยเพราะถามถึงอดีตนะคะ verb to do ก็คือเป็นคำกริยานะครับคำกริยาในภาษาอังกฤษนะครับจะแบ่งเป็น3ช่องนั่นเองนะครับก็คือช่องที่1 do does มี2ตัวนะครับคำว่า do เนี่ยช่องที่2ก็คือ did ช่องที่3ก็คือ done นะครับแล้วมันใช้ยังไงคำว่า do กับ does ก็คือเป็น present tense นั่นเองช่องที่2เราจะใช้เป็น did นะครับก็คือดูนั่นแหละครับแต่ว่าเปลี่ยนเป็น did ก็จะเป็นเหตุการณ์เกิดขึ้นในอดีตนั่นเองส่วนช่องที่3เนี่ย done มันจะเป็นเหตุการณ์เกิดขึ้นในอดีตต่อเนื่องมาจนถึงปัจจุบันนั่นเองนะครับเดี๋ยวเราจะมีตัวอย่างประโยคกันนะครับว่าแต่ละตัวมันใช้อย่างไรนั่นเองนะครับโอเคเรามาดูกันเลยนะครับว่า verb to do ใช้อย่างไรนั่นเองนะครับverb to do กริยาหลักนะครับแปลว่าทำนะครับก็คือจะมีประธานนะครับ subject บวก do does did นะครับก็จะเปลี่ยนไปตามประธานนั่นเองและอยู่ใน perfect tense ก็จะมีประธานนะครับแล้วก็บวก have has had นะครับบวก done นั่นเองนะครับแปลว่าทำแล้วเดี๋ยวก็จะมีตัวอย่างประโยคกันนะครับสามารถเป็นกริยาช่วยได้ด้วยนะครับก็คือประโยคคำถามนะครับก็จะมี do does didบวก subject ก็คือประธานบวก verb 1กริยาช่อง1ก็คือ verb ช่อง1นั่นเองนะครับและประโยคปฏิเสธนะครับก็จะมีประธานนะครับ subject นะครับ do does did นะครับแล้วแต่ว่าประธานจะเป็นเอกพจน์หรือว่าพหูพจน์นะครับก็จะเปลี่ยนไปตามประธานนั่นเองนะครับกริยาแล้วก็บวก not บวก verb ช่อง1นะครับเห็นแบบนี้ไม่ต้องงงนะครับเดี๋ยวจะมีตัวอย่างให้ดูกันนะครับโอเคนะครับเรามาเริ่มกริยาหลักกันก่อนนะครับที่แปลว่าทำนะครับโครงสร้างก็จะมี subject บวก do หรือว่า does หรือว่า did นะครับก็จะแปลว่าทำนั่นเอง verb to do นะครับทำหน้าที่เป็นกริยาหลักนะครับเรามาทำความเข้าใจกันก่อนว่า do ใช้กับประธานที่เป็น I you we they นะครับที่เป็นพหูพจน์นะครับประธานที่เป็นพหูพจน์ใช้ do นะครับส่วนคำว่า does นะครับใช้กับประธานที่เป็นเอกพจน์นะครับเช่น he she it told me a dog นะครับประธานเหล่านี้เป็นประธานเอกพจน์ก็คือมีคนเดียวใช้ does นั่นเองนะครับส่วนคำว่า did เป็น past tense นะครับใช้ได้กับประธานทุกตัวเลยนะครับ I you we they he she it นะครับไม่ว่าจะเป็นพหูพจน์หรือว่าเอกพจน์ก็สามารถใช้ did ได้นะครับที่เป็น past tense นะครับก็คือเป็นอดีตนั่นเองทบทวนอีกครั้งนะครับประธานพหูพจน์ใช้ do ประธานเอกพจน์ใช้ does ส่วนคำว่า did เป็น past tense นะครับใช้ได้กับประธานทุกตัวเลยนะครับโอเคเรามาดูตัวอย่างประโยคกันเลยนะครับเช่นนะครับ I do my homework I do my homework นะครับก็จะแปลว่าฉันทำการบ้านนะครับThey do a lot of work at home. They do a lot of work at home. นะครับก็จะแปลว่าพวกเขาทำงานมากมายที่บ้านนะครับต่อไป He does his work diligently. He does his work diligently. นะครับก็จะแปลว่าเขาทำงานอย่างขยันขันแข็งนั่นเองนะครับเห็นไหมครับจากดูก็เปลี่ยนเป็น does เพราะประธานเป็นเอกพจน์นั่นเองนะครับก็จะแปลว่าทำนะฮะ
ต่อไปนะครับ he does her homework he does her homework ก็จะแปลว่าเธอทำการบ้านของเธอนั่นเองนะครับประธานเอกพจน์ใช้ does นะครับต่อไปนะครับ I did my homework yesterday I did my homework yesterday ฉันทำการบ้านของฉันเมื่อวานนะครับซึ่งเป็นอดีตนั่นเองนะครับ She did her homework yesterday She did her homework yesterday นะครับก็จะแปลว่าเธอทำการบ้านของเธอเมื่อวานนะครับก็จะเป็นอดีตนั่นเองเห็นไหมฮะ I you we they ใช้ did he she it ก็ใช้ did เช่นกันถ้าเป็นอดีตนะครับก็ตามนี้เลยนะครับที่เราได้เรียนมาเมื่อกี้ก็คือไม่ว่าประธานจะเป็นเอกพจน์หรือว่าพหูพจน์ใช้ did ได้เลยนะครับต่อไปนะครับประโยคคำถามนะครับ do does did นะครับบวก subject บวก verb ช่อง1นั่นเองนะครับตัวอย่างประโยคก็คือ do you come from England do you come from Englandนะครับก็จะแปลว่าคุณมาจากประเทศอังกฤษใช่ไหมนะครับหรือ do you like him do you like him คุณชอบเขาไหมนะครับส่วนประโยคคำตอบก็คือถ้าบอกว่าชอบก็คือ yes I do ถ้าไม่ชอบก็คือ no I do not นะครับหรือประโยคย่อของมันก็คือ no I don't no I don't แปลว่าไม่ชอบนั่นเองนะครับต่อไปนะครับ does she like catDoes she like cat? นะครับก็จะแปลว่าเธอชอบแมวไหมนะครับคำตอบก็คือถ้าบอกว่าชอบก็คือ yes she does นะครับถ้าบอกว่าไม่ชอบก็คือ no she does not หรือว่าย่อก็คือ no she doesn't ก็คือแปลว่าไม่เธอไม่ชอบนั่นเองนะครับต่อไปนะครับเรามาดูคำว่า did กันบ้างนะครับ Did you go to school? Did you go to schoolคุณไปโรงเรียนไหมนะครับซึ่งเป็นเหตุการณ์ถามในอดีตนั่นเองนะครับถ้าตอบว่าไปก็คือ yes I did ถ้าตอบว่าไม่ก็คือ no I did not หรือว่าตัวย่อของ did not ก็คือ no I didn't no I didn't ก็จะแปลว่าไม่นั่นเองนะครับต่อไปนะครับ did he go to school did he go to school ก็จะแปลว่าเขาไปโรงเรียนไหมนะครับคำตอบก็คือถ้าตอบว่าไปก็คือ yes he didถ้าตอบว่าไม่ก็คือ no he did not หรือว่าคำย่อของมันก็คือ no he didn't no he didn't นะครับก็จะแปลว่าเขาไม่ไปนั่นเองนะครับเห็นไหมครับ did you ก็ใช้ did he ก็ใช้ did นะครับถ้าเป็นเหตุการณ์ในอดีตถ้าเป็น did ประธานจะเป็นพหูพจน์หรือว่าเอกพจน์ก็ใช้ did นะครับข้อสังเกตก็คือ did นะครับไม่ว่าประธานจะเป็นพหูพจน์หรือว่าเอกพจน์ก็ใช้ did นั่นเองนะครับต่อไปเรามาดูประโยคปฏิเสธกันบ้างนะครับโครงสร้างของมันก็คือมีประธานนะครับก็คือ subject นะครับบวก do does did บวก not บวก verb ช่องหนึ่งนั่นเองนะครับ I do not like dog I do not like dog ส่วนตัวย่อของ do not ก็คือ I don't like dog นะครับ I ก็คือประธานนั่นเองนะครับ do not มันก็คือตัวนี้นะครับ not ก็คือตัวนี้Like ก็คือกริยาช่องหนึ่งนะครับก็คือตัวนี้นั่นเองนะครับ Don't ตัวนี้ก็คือย่อมาจาก Do not นั่นเองนะครับต่อไป They do not like dog นะครับ They don't like dog They don't like dog นะครับเขาไม่ชอบหมานะครับ He does not like dog He does not like dog นะครับหรือ He doesn't like dog He doesn't like dog นะครับก็จะแปลว่าเขาไม่ชอบหมานั่นเองนะครับต่อไป she does not like dog she does not like dog หรือ she doesn't like dog she doesn't like dog นะครับก็จะแปลว่าเธอไม่ชอบหมา she ก็คือประธาน does ก็คือตัวนี้นะครับแล้วก็ not ก็คือตัวนี้นั่นเองแล้วก็บวก verb ช่องหนึ่งกริยาช่องหนึ่งก็คือตัวนี้นั่นเองนะครับ like เป็นกริยาช่องหนึ่งนั่นเองนะครับต่อไปนะครับในอดีตนะครับ I did not like dog หรือว่า I didn't like dog นะครับแปลว่าฉันไม่ชอบหมานะครับซึ่งเป็นเหตุการณ์ในอดีตนั่นเองนะครับปัจจุบันอาจจะชอบก็ได้นะครับต่อไปนะครับ she did not love him she did not love him นะครับหรือ she didn't love himShe didn't love him นะครับก็จะแปลว่าเธอไม่ชอบเขานั่นเองนะครับ
อันนี้ก็คือประธานนะครับ did ก็คือตัวนี้ not ก็คือตัวนี้แล้วก็กริยาช่องหนึ่งก็คือตัวนี้ love เป็นกริยาช่องหนึ่งนั่นเองนะครับอันนี้ก็คือสำหรับประโยคปฏิเสธนะครับที่เราใช้ do does did นั่นเองนะครับต่อไปนะครับเรามาดูคำว่า done กันบ้างนะครับ done เป็นกริยาช่อง3ของ do นั่นเองนะครับก็คือ past participle นะครับกริยาช่อง3นะครับใช้ใน perfect tense นั่นเองนะครับโครงสร้างก็จะเป็นแบบนี้นะครับเห็นไหมจะมีประธานนะครับบวก have has นะครับแล้วแต่ว่าประธานเป็นเอกพจน์หรือว่าพหูพจน์นะครับประธานพหูพจน์ใช้ have ประธานเอกพจน์ที่มีคนเดียวใช้ has นั่นเองนะครับส่วนคำว่า had นะครับไม่ว่าประธานจะเป็นเอกพจน์หรือว่าพหูพจน์ก็ใช้ได้เหมือนกันนะครับแล้วก็บวก done นะครับก็คือจะเป็นเหตุการณ์ในอดีตและเสร็จสิ้นไปแล้วแต่ผลกระทำยังคงอยู่นะครับเห็นแบบนี้งงเราไปดูตัวอย่างประโยคกันเลยนะครับ I have done my homework นะครับก็จะแปลว่าฉันได้ทำการบ้านเสร็จแล้วนะครับต่อไปนะครับ He has done his homework He has done his homework นะครับก็จะแปลว่าเขาได้ทำการบ้านของเขาเสร็จแล้วนะครับเห็นไหมครับถ้าเป็น IUV day ประธานพหูพจน์ใช้ have นะครับส่วนประธานเอกพจน์ใช้ has นั่นเองนะครับต่อไปนะครับ she has done the artwork she has done the artwork นะครับก็จะแปลว่าเธอทำงานด้านศิลปะนะครับต่อไปนะครับ he has done a good job he has done a good job นะครับก็จะแปลว่าเขาทำผลงานได้ดีนะครับอันนี้ก็จะเป็นคำว่า done นะครับก็จะมีโครงสร้าง have has หรือว่า had นะครับบวก done นั่นเองนะครับแบบนี้ก็จะเป็นเหตุการณ์ในอดีตและเสร็จสิ้นไปแล้วนะครับแต่ผลกระทำยังคงอยู่นะครับโอเคนะครับเรามาทบทวนกันอีกครั้งหนึ่งนะครับ verb to do do does did done นะครับถ้าเป็นกริยาหลักนะครับจะแปลว่าทำนั่นเองนะครับโครงสร้างจะเป็นแบบนี้มันก็จะมีประธานนะครับบวก do does did นั่นเองนะครับก็จะแปลว่าทำส่วนโครงสร้างตัวนี้นะครับก็จะแปลว่าทำไปแล้วในอดีตนะครับจะอยู่ใน perfect tense นั่นเองนะครับโครงสร้างจะเป็นแบบนี้นะครับก็จะมีประธานบวก have has had นะครับแล้วก็บวก done เองนะครับก็จะแปลว่าทำไปแล้วนะครับverb to do นะครับจะเป็นกริยาช่วยได้ด้วยนะครับจะมีอยู่2กรณีนะครับนั่นก็คือจะเป็นประโยคคำถามนะครับโครงสร้างจะเป็นแบบนี้นะครับก็จะมี do does did บวกประธานบวกกริยาช่อง1นั่นเองนะครับก็จะเป็นประโยคคำถาม2นะครับก็จะเป็นประโยคปฏิเสธนะครับก็จะมีประธานนะครับบวก do does did นะครับแล้วก็บวก notแล้วก็บวกกริยาช่อง1นั่นเองนะครับก็จะแปลว่าไม่อันนี้ก็จะเป็นประโยคปฏิเสธนั่นเองนะครับอันนี้ให้ลูกศิษย์ทำประโยคคำถามที่หายไปให้สมบูรณ์นะคะก็มาดูนะคะโครงสร้างก็คือ WH บวกด้วยนะคะ did นะคะตามด้วย subject ตามด้วย verb ช่องที่1ตามด้วยเครื่องหมายคำถามดังนั้นเราเห็นคำตอบ yes no question ดังนั้นตัวนี้ก็ต้องขึ้นต้นด้วย did นะคะตามด้วยประธานอันนี้เป็น verb ประธานก็คือ you did you go out last night เมื่อคืนได้ออกไปข้างนอกไหม no I didn't ไม่ได้ออกไปนะคะI stay เป็นช่องที่2ก็ถามถึงเมื่อคืนนี้นะ I stay home ฉันอยู่บ้าน and watch a movie แล้วก็ดูทีวีได้ดูหนังคือผิด really what ตามด้วยอะไรคะ WS ตามด้วย did ดูหนังเรื่องอะไร what did
you watch an old zombie movie called 28 Days Later นะคะหนังซอมบี้เก่านะคะที่ชื่อเรื่องว่า28วันต่อมานะคะอันนี้มีคำถามมีคำตอบว่า yes แสดงว่ามันต้องขึ้นต้นด้วย did ตามด้วยประธาน did you like it เธอชอบไหมล่ะถามถึงหนังนะคะ yes I did ก็ชอบนะ but later ต่อมา I nightmare ช่องที่สองของ have ก็คือ had ฉันก็ต่อมาฉันก็ฝันร้าย nightmare นะคะแปลว่าฝันร้ายทำไมเธอถึงฝันร้ายล่ะ wh ตามด้วย did ตามด้วย subject ตามด้วย verb ช่องที่หนึ่ง why did youhave nightmare ทำไมฝันร้าย because it was very scary movie น่ากลัว scary แปลว่าน่ากลัวแล้วเมื่อคืนเธอทำอะไร what did you do last nightI go go ช่องที่สองเมื่อถามถึงเมื่อคืนนี้ดังนั้น go ก็ต้องเป็นช่องที่สองก็คือ went to a party ฉันออกไปงานเลี้ยง who ไปกับใคร who ตามด้วย did who did อยู่ตามด้วยประธานตามด้วย verb who did you go with Marco นะฮะสนุกไหมคำตอบว่า yes ก็ต้องเป็น didYou have fun สนุกไหม Yeah I had a great time แรกๆก็สนุกดี But then something strange happened ก็มีเรื่องแปลกๆเกิดขึ้นนะคะมาทำคำตอบคำถามให้สมบูรณ์นะคะคำถามให้สมบูรณ์มาดูอันแรกกันก่อนอันนี้แปลว่าในที่สุดต่อมาก่อนหน้าหรือสุดท้ายจากนั้นจนกระทั่งLast Sunday เมื่อวันเสาร์ที่แล้ว I stay up late ฉันนอนดึกนะ I watch TV แบบช่องที่สองดูทีวีจนถึง4ทุ่มนะคะ until 10 o'clock and then จากนั้น I play video game ฉันก็เล่นวิดีโอเกมนะคะUntil จนกระทั่งถึงเที่ยงคืนครึ่ง I went to bed at 1ฉันเข้านอนตอนตีหนึ่ง but I couldn't fall asleep นะคะแต่ไม่สามารถง่วงได้แต่ไม่ง่วงนะคะ to relax เพื่อที่จะผ่อนคลาย I listen to music and ฉันก็ฟังเพลงนะคะ and finally ในที่สุดI fell asleep ฉันก็ผ่อยหลับไปตอนตีสามเช้าวันถัดมา the next morning I didn't get up ฉันไม่ตื่นนอนฉันก็ไม่ตื่นนะคะ until 11จนกระทั่ง11โมง I felt great ก็รู้สึกดีนะคะ
ก็คือนอนอิ่มตอน11โมง but my dad wasn't happy แต่พ่อไม่ชอบ he say I'm lazy พ่อบอกว่าฉันขี้เกียจWhen was the last time the writer stayed up late? ครั้งสุดท้ายที่ผู้เขียนนอนดึกคือเมื่อไหร่นะคะก็เอาไปอ่านบทความตอบจากบทความ What did he do? เขาทำอะไรนะคะทำอะไรให้ตัวเองนอนหลับ What time did he get next day? แล้วตื่นนอนมากี่โมงนะคะก็คือเมื่อเสาร์ที่แล้วนะคะที่เขานอนดึกแล้วเขาทำอะไรเขาก็ดูทีวีเล่นเกมฟังเพลงนะคะก็ตื่นอีกทีกี่โมงก็คือ11โมงเขาถามนักศึกษาบ้างนะคะนักศึกษาตื่นนอนกี่โมงนะคะแล้วเมื่อวานนี้ตื่นกี่โมงแล้วก็3วันก่อนด้วยแล้วก็เข้านอนตอนกี่โมงเมื่อวานวันก่อนแล้วก็3วันก่อนอันนี้คงต้องตอบเองนะคะการบ้านทำในสมุดนะคะตัวอย่าง What time did you get up? Did you go to bed?เข้านอนตอนกี่โมง I went to bed at 11ฉันเข้านอนตอน5ทุ่มนักศึกษาก็ดูตัวอย่างแล้วก็ทำประโยคพร้อมกับคำตอบแบบนี้นะคะ As a partner the question in B about the last 3-day take notes we just left fat then answer the question with a partner นะคะเขาถามว่า Adults need 7-8 hoursOf sleep at night. ผู้ใหญ่ต้องการนอน 7-8 ชั่วโมง It's best to go to bed and wake up at the same time each day. ดีที่สุดก็คือเราเข้านอนนะคะตื่นนอนแล้วก็เข้านอนเวลาเดียวกันในแต่ละวัน Light from computer and cell phone keep you awake. นะไฟจากคอมพิวเตอร์แล้วก็มือถือทำให้เราตื่นตัว Do you and your partner have a good sleep habit? นะคะเราและเพื่อเราเป็นคนที่มีนิสัยการนอนที่ดีไหมถ้าใช่ทำไมถ้าไม่ใช่ทำไม Use your answer in C ก็ให้นักศึกษาใช้คำตอบในข้อ4อธิบาย What are two things you can do to sleep better ทำยังไงให้นักศึกษามีการนอนหลับที่ดีขึ้นอันนี้ดูคลิปประกอบบทเรียนนะคะมารีวิวแกรมม่ากันนะคะอันนี้นักศึกษาก็ให้ทำลงสมุดตัวอย่างนะคะก็คือให้นักศึกษาทำเป็นประโยคคำถามบอกเล่าเป็นคำถามอย่างเช่น she opened the window ก็เป็น did she open the window นะคะเมื่อมี did แล้วนะตัวนี้ก็ต้องเป็น verb ช่วงที่หนึ่งนะคะแค่ทำบอกเล่าเป็นคำถามส่วนอันที่สองก็คือให้นักศึกษานะคะทำเป็นบอกคำถามอีกเหมือนเดิมนะคะเช่นอันนี้มีประธานแล้วใช่ไหมคะ did บวก subject บวก verb ช่วงที่หนึ่งนะ did I see you last week ฉันได้เจอเธอไหมเมื่ออาทิตย์ที่แล้วอะไรอย่างนี้นะคะเสร็จแล้วนะคะHi. Hi. What's the matter? I had a really strange dream last night. Really? Do you remember it? I think so. Maybe. I don't know. But it was really weird. Come on, try.
Well, I remember in my dream it was daytime, and I was in my pajamas, and I saw a man in the street. I stopped and asked him where to buy a ticket. A ticket? A ticket for what? I don't know. And then what happened? I'm not sure, but I remember that I began talking to him and I really enjoyed it. We laughed a lot. He reminded me of someone. Yeah, and then? And then he hugged me, and it was Mike. No! Really? Do you remember anything else? No, but something else happened. I'm sure of it. I'll think. I got it. We talked some more, and then he shook my hand, and then he began to dance. Like this. Oh, like a ballet dancer? Yeah, and then I woke up. This is so scary. Why? What are those? They were a surprise. I got us two tickets to a show tonight. The New York City Ballet.